ကရင်သစ္စာဖောက်စောပိုဘီဝီဆောင် DKBA အဖွဲ့နှင့်အကြမ်းဖက်စစ်ကောင်စီတပ်လက်နက်ကြီးပစ်ခတ်မှုကြောင့်မောင်နှမအမျိုးသမီးပြင်းထန်ထိခိုက်ဒဏ်ရာရရှိတယ်လို့ဒေသခံထံမှသိရသည်ကော်တူးလေအုပ်ချုပ်နယ်မြေ KNU တပ်မဟာတပ်တထုံခရိုင်ဝါဘိုးတော်လန်းရှိဝင်းတရိုင်ကျေးရွာအနီးနောဘာတို့တွင်ပိန်နေတော့အကြမ်းဖက်စစ်ကောင်စီစခန်းမှလက်နက်ကြီးရန်တန်းပစ်ခတ်မှုကြောင့်နောဘာတို့ရွာနေမောင်နှမအမျိုးသမီးနှစ်ဦးပြင်းထန်ထိခိုက်ဒဏ်ရာရရှိတယ်လို့ဒေသခံထံမှသိရသည်ထိတဲ့အမျိုးသမီးသူ့အမကဘိုက်မှာထိပြီးပြင်းထန်ဒဏ်ရာရတယ်သူ့ညီမတော့လက်တစ်ဖက်ပြတ်သွားတယ်အကျန်းဖက်လက်နဲ့ကြီးကြည်ကြတဲ့အချိန်မှာအမဖြစ်သူကအိမ်ထဲမှာနေပြီးမိမဖြစ်သူကအိမ်ပြင်မှာရှိနေတယ်ဟုဒေသခံတဦးကဆိုပါတယ်လက်နဲ့ကြီးကြည်ထိမှန်လို့အိမ်လဲပျက်စီးကုန်သည့်အပြင်အိမ်သုံးဆောင်ပစ္စည်းတွေပါထိခိုက်ပျက်စီးတယ်လို့လည်းသူကဆိုပါတယ်ဒါအပြင်ပိန်နေတော့အကျန်းဖက်စစ်ကောင်စီတပ်စခန်းမှလက်နဲ့ကြီးပစ်ခတ်မှုကြောင့်တရာဦးရထက်ဘက်ရှိရွာမြောင်ကျေးရွာတွင်လူနေအိမ်တစ်လုံးထိခိုက်ပျက်စီးတယ်လို့ထိုဒေသခံမှပြောသည့်တထုံခရိုင်တရာဦးအဝင်တရိုင်ကျေးရွာဘက်မှလက်နဲ့ကြီးကြီးဆဲလေးလုံးကြတယ်လို့ဆိုပါတယ်ထို့အပြင်ကြာရင်ပေါ်တော်မူဘက်မှနေထိုင်သည့်ကရင်တစ္ဆာဖောက်အကျန်းဖက်ဘူပီးဆောင်သည့် DKBA တပ်ဖွဲ့ကလည်းထိုဒေသဘက်သို့လက်နဲ့ကြီးလေးလုံးပစ်ခတ်တယ်လို့လည်းသိရှိရပါတယ်ကရင်အမျိုးသားလူမျိုးရေးတက်မတော်နှင့်ပြည်သူ့ကာကွယ်ရေးတော်လှန်ရေးတပ်ဖွဲ့တွေလာတယ်ဆိုပြီးသတင်းကြားလို့အကျန်းဖက်စစ်ကောင်စီနှင့်အကျန်းဖက်ဘူ BDKBA အဖွဲ့တို့ကလက်နက်ကြီးပစ်ခတ်ခဲ့တာလို့ဒေသခံထံမှသိရသည်တနင်္လာရီထဝယ်မောင်မဲရှောင်းကျေးရွာအနီးရှိအကျန်းဖက်စစ်ကောင်စီတပ်ဤဖျားမဲစစ်စေးရေးဂိတ်အားပူးပေါင်းဖွဲ့များနှင့်အတူအနီးကပ်ဝင်ရောက်ပစ်ခတ်တိုက်ခိုက်ခဲ့ကြောင်းဗထုတက်မတော်ပြည်သူ့ကာကွယ်ရေးတပ်မှတာဝန်ရှိသူတဦးကပြောသည်မောင်မဲရှောင်းကျေးရွာအနီးဖျားမဲစစ်စေးရေးဂိတ်တွင်အင်အား30ခန့်ဖြင့်အထိုင်ချထားသောအကျန်းဖက်စစ်ကောင်စီတပ်သားများကိုကရင်မျိုးသားလူမျိုးရေးတက်မတော်တက်မဟာ6/28နှစ်ပထူးတက်မတော်ပြည်သူ့ကာကွယ်ရေးတပ်တို့ပူးပေါင်းပြီးအနီးကပ်ဝင်ရောက်ပစ်ခတ်ခဲ့ခြင်းဖြစ်သည်။အဆိုပါစစ်ရေးတိုက်ခိုက်မှုနှင့်ရုပ်တံမှတ်တမ်းနှင့်တကွအတိပေးထုတ်ပြန်ထားရာတွင်အကျန်းဖက်စစ်ကောင်စီစစ်ရေးဂိတ်အနီးထိလက်နက်ငယ်များဖြင့်စတိုက်ပစ်ခတ်ခဲ့သည်ကိုတွေ့ရသည်။ပစ်ခတ်တိုက်ခိုက်မှုတွင်အကျန်းဖက်စစ်ကောင်စီဘက်မှ2ဦးသေဆုံး၍ဒဏ်ရာရသူများလည်းရှိခဲ့ရာတိုက်ခိုက်ခံရပြီးနောက်တစ်နေ့မေလ20ရက်တွင်အလောင်းတည်ရန်လာသောခြေလျင်စစ်ကြောင်းတစ်ခုကိုပါကရင်မျိုးသားလူမျိုးရေးတက်မတော်နှင့်ပြည်သူ့ကာကွယ်ရေးတပ်ပူးပေါင်းအဖွဲ့ကပစ်ခတ်တိုက်ခိုက်ခဲ့ပြီးအကျန်းဖက်စစ်ကောင်စီတပ်ဘက်မှထိခိုက်ဒေဆုံးမှုရှိကြောင်းအသိပေးသည်။ဇဟာမြောက်တပ်ကနေလာကောက်တာအင်အားကတော့များတယ်။တိုက်ပွဲဖြစ်ချိန်တိတ်တော့မကြလိုက်ဘူးဟုတက်ကူရောက်လာသည့်စစ်ကြောင်းနှင့်ထိတိုက်တွေ့ခဲ့ပုံကိုပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့မှတာဝန်ရှိသူကရှင်းပြသည်။အထက်ပါတိုက်ခိုက်ခံရမှုများအပြီးတွင်အကျန်းဖက်စစ်ကောင်စီတပ်ဘက်မှမောင်မဲရှောင်ကျေးရွာဘက်သို့လက်နက်ကြီးများဖြင့်ရန်တမ်းပစ်ခတ်မှုများလှုပ်ဆောင်လျက်ရှိရာထိခိုက်ပျက်စီးမှုအခြေအနေအားမသိရသေးပေအကျန်းဖက်စစ်ကောင်စီဖျားမဲစစ်စေးရေးဂိတ်အနီးတည်ရှိသည့်မောင်မဲရှောင်ကျေးရွာမှပြည်သူအများစုမှအကျန်းဖက်စစ်ကောင်စီတပ်၏လက်နက်ကြီးပစ်ခတ်မှုများကြောင့်ဘေးလွတ်ရာသို့ထွက်ပြေးတိမ်းရှောင်နေကြရာကြောင်းစုံစမ်းသိရသည်တမဟာ6နေမြေအကျန်းဖက်စစ်ကောင်စီဖူးချိမူစခန်းမြောက်ဖက်ရှိကြိုက်တုံမြို့အခြေဆိုင်အကျန်းဖက်စစ်ကောင်စီဗျူဟာကုန်းစခန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ပူးပေါင်းတပ်ဖွဲ့ကအပီးတိုက်ခိုက်သိမ်းပိုက်နိုင်ခဲ့ပြီးဗျူဟာမှုအပါအဝင်အကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်66ဦးလက်နက်ချအညံ့ခံခဲ့သလိုရေတရောက်စခန်းမဲတယောခီစခန်းနှင့်ကွေးလုံတိုင်းစခန်းများကိုလည်းကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ဘက်မှသိမ်းပိုက်ရရှိထားခဲ့ပြီးဖြစ်ကြောင်းသိရသည်ဒူပလာယာခရိုင်တပ်မဟာ6နေမြေကော့ဂရိတ်မြို့နယ်ရှိအကျန်းဖက်စစ်ကောင်စီဖိုးချီမှုတပ်စခန်းရှိဒူတက်ရင်မှုအပါအဝင်အကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်48ဦးသည်မေလ16ရက်နေ့ကတရင်မျိုးသားလူမျိုးရေးတပ်မတော်ပူးပေါင်းတပ်ထံလက်နက်ချအညံ့ခံခဲ့သည်ဟုနေမြေကန်တာဝန်ရှိသူထံမှသိရသည်အကျန်းဖက်စစ်ကောင်စီတပ်အင်အားတရခန့်တက်ဆွဲနေထိုင်သည့်ဖူးချီမှုအကျန်းဖက်စစ်စစ်ကောင်စီတပ်စခန်းသည်1969ခုနှစ်ကတည်းကလာရောက်အခြေချတက်ဆွဲနေထိုင်သည့်တပ်စခန်းတစ်ခုဖြစ်ပြီး2021ခုနှစ်စစ်အာဏာသိမ်းပြီးနောက်ပိုင်းဒေသအတွင်းကျေးရွာများသို့လက်နက်ကြီးပစ်ခတ်ခြင်းဒေသခံရဲသားများကိုဖမ်းဆီးတပ်ဖြတ်ခြင်းနှင့်လူနေအိမ်များအားမိရှုဖျက်ဆီးခြင်းများမကြာခဏလှုပ်ဆောင်လေးရှိသည်ဟုဒေသခံများကပြောသည်
ที่ตาแข่งยาตาตัวก้าผู้ชิมมุสแข่งจ้าตัวรอตัวหวานตาเร่ที่สแข่งไม่จ้าไม่เช่นเสียไม่ใช่ยาบูป้าพี่เลี้ยสูรอที่เป็นเนบมาไอ้ที่สแข่งจะคู่เวจันนอเร่ใจยงสแข่งดึงเรก้าที่ตาแข่งหนุ่ยนี่เองส่งความวิทย์ทบีระที่สแข่งไม่จ้าเองพี่แค่มุชิโอเมสูรอเช่นนี้จีบีเอ็งเดียนาบอคู่รอยาตัวบีสูรอเสียตัวบีทับีเม่ลลอเซรอทบีตัวเร่จันพัสก์กังสีเตตุยก้ามันนี่ก้าทั้งเบกูนี่เอาไปเวเน จันนารีก้าเนื่องจากเนี่ยมันนี่มันเว้ยมาเว้ยสิเนี่ยไม่เปลี่ยนเลยเว้ยตัวรู้สักครั้งส่งขวาเร่เฉยมาสักครั้งมาสิเร่แต่ยานเนี่ยเสียมามาเนี่ยเช่าเสียมามาแล้วเนี่ยจีรีโร่ตัวรู้เพี้ยสีทาไรตาสิเร่ปีโร่จันเนี่ยอยากเลี้ยเสียจ้าวารอปูนี่ก้าก็ยังมีดาลุ่มอยากยิ้มแต่ไม่รู้ทันลาบีแล้วเนี่ยชาเร่ สักครั้งมาทบีตัวดีสูบ้าจันพัสก์กังสีจะพูดเว้นตรงเสียจดีทบีตัวยาแล้วเดี๋ยวเดี๋ยวกูเว้นสาวมิวจะมีอับปาวเว้นที่ตาแข็งยาตาเลี้ยวกูจะเอาเม็ดจิตตัวแก่ดีจังและสีด้วยท้ายเนี่ยจะตันยาไหนยาสีเนบีเนื้อตาเว้นยาตัวแก่จังเนื้อมีการตาเว้นสีดูกะสับยอดีผู้ชิมมุดสักครั้งดีทบีตาเรนเอาสองจันสีดีแต่สักครั้งพี่เว้ยอันนี้น่าสีอาชาสักครั้งยาได้ไข่เต็มไปแข็งยาเจนเว้ย อาจารย์พัสก์กังสีจะพูดเว้นชูมาแต่สแกนเนี่ยยังเลยผู้บังเกบีเอกาเนี่ยและเนี่ยเคยมีเจ้าหน้ากูเท่าผู้เลี้ยงยาเพียงตาลายเอาผู้สองปีเกียดีหูตียาดีไปสู่ได้แค่แข่งยามูจังผู้ชิมมูสิสแกนสีอาจารย์พัสก์กังสีจะพูดเว้นอารมณ์ดีเมื่อเสกูยันนันไปเว้นสแกนส่งขวาทบีบีน่าดูใจยิ้มมูเพียงเอาป่าเว้นเลี้ยเสียชิโอมาแต่ยังมีดาลุ่มยาวยิ่งแต่ไม่รอจะพูดแทนลายเอาและเนี่ยชาอันยังแข็งบีอายาวตรงเส จอทวีกาสแกนเนอร์เรย์ยาวเนื้อเสจอตีสองดีหูมีเพียงดาวเวนสีดูดูกาพอดีเกย์ยูจะมาหาเนื้อทิ้งช่วงเนมีแต่นางจิมยูเนอร์เรย์ตอนนี้จะพูดมีเนื้ออาจารย์พัสก์กังสีรู้จักได้พูดสักได้พิบวานเนบีอาจารย์พัสก์กังสีเบก้าและเนจีตรงเปลี่ยนพิคัตเพียจีจ้าอยากเปล่ากวยดีเยี่ยมมาที่ตาแข็งยาเนี่ยช่างทวีเนียดลูเนี่ยที่ใครเปลี่ยนสีมุมยาเลยพิบวานเลยสีดี ก็ยังพี่เนี่ยต้องมุขยานแต่น้องจิมยูเนี่ยสิสุยาสาเต็งเจ้ามีดีอยากคุ้นเนี่ยปัญญาเต็งเนี่ยด้วยสุยเองผู้บังมุจามาสำหรับพูนเลตัวยันสีเจ้าเนี่ยมีการปัญญาอีตรีเยี่ยมยามาตียาดีในตัวมิวบอกว่าถ้าเต็งเจ้าก็รอจันพัสจะประกาศพูนมุเปียวทาร์เองเจ้าเอาก็รอปลุลามเลมตีดีบุในตัวเช่ายาตรงใจยังก็เจ้าเนี่ยนี่เรื่องเต็งเนี่ยนี่รอพูนลุยาร์เองบ้ามาไม่เชื่อบุสุเร่ปงเซมิวเจ้าเอาด้วยก็ ลาซาซาเนียร์รอมาพูนลุเลไม่อยากเจ้าเจ้าเนี่ยพูนยาเรชินิสิเอกูอัตบ้ามิวตากับพี่ดีทุกซาเต็นเจ้าอันนั้นดูเจ้าหน้าอุยเนบาตเพียแต่นางจิมยูสิอัตเต็นเจ้าหนึ่งดาสุบังด้วยแบบพูนเลตินจากเกียบีคริสเตียนเต็งโอเซียร์รอมยามาตเซจินยาเจ้าทุกตีเปียจังแต่นางจีเนกันชูกะสุดีทุกดูเจ้าเปียมาพูนมากะยามาทวยะมาเชลอสันเนทุกเปียมีเพียจังเนมีกันยาอาอัจฉริยะเสกกองสีบัมมา เช่นเช้าเขยบีน่าแต่น้องจิมยูในปัญญาอีมุยงอาและในการจะพูดจะพูดก็พิจารณาได้ใครมุขเฉพาะเกี่ยดีเอพีมิชูมูบาท่านแม่ขยันเดพีจังไปทากเกียดีจังที่ตาแข็งยาอีเปียวเปียเจียดีอาดีแต่น้องจิมยูเนี่ยมาอาจารย์พัสก์กังสีและเอาสีซาเต็งจังยาโกยักคิงโกเบกาลันเน อาณาเต็มที่บ้านมุดเสถียรไปทางเกียร์ดอเลสเตย์ยุ่งยากใจยากยักคิงซาเต็มนี่ก็ได้พูดเลตัวยันพี่จังปัญญาเอตายวันก็เปลี่ยวสุดีจังองเสียเสียมามีอันนี้พี่อาจารย์พัสก์กังสีเบก้าจังเปลี่ยนพูนยันยุ่งยากใจสีทาเดพี่ส่วนยังใจจามาจังสลับพูนยิสนับถันนี้จะดูเลตัวเนี่ยแค่มีดาตัวก็เปลี่ยวดี ผู้จังได้ไปแต่ไม่ยังเสียดีจ้ามาลงจงยิ้มสวยเฉยเฉยจังได้ยามีพิจารณ์จังเอาเทิงดูมิวตมีตัวก็เปลี่ยวดีมันนี่ก็พูนบีบีเนเน่รอเล่นยาระบอตัวมีมีอะไรตาตมีปัญญาเอ็ดด้วยจะใครไม่สู้รอเปลี่ยนพูนไม่เท่เนี่ยจังอันละแค่เนบีปีเกเรเป็กเรก้าเจียนยาเร่หูสู้ว่ามิวตมีก็เปลี่ยวดี ผู้จังได้ไปแต่ไม่ยังเสียดีจ้ามาลงจงยิ้มสวยเฉยเฉยจังได้ยามีพิจารณ์จังเอาเทิงดูมิวตมีตัวก็เปลี่ยวดีมันนี่ก็พูนบีบีตัวมีมีอะไรตาตมีปัญญาเอ็ดด้วยจะใครไม่สู้รอเปลี่ยนพูนไม่เท่เนี่ยจังอันละแค่เนบีปีเกเรเป็กเรก้าเจียนยาเร่หูสู้ว่ามิวตมีก็เปลี่ยวดี
ท้ายเงยเนื้อเสือกกูดีต่อออนไลน์วิเลยลงเงียบเงียบลูกสาวเนี่ยดีในเงี้ยจ้าตามเงียบเนี่ยพี่มีล่ามาซาเต็มบีเอาตัวว่าล่าต้องเสียดเย็นเนี่ยน้าส่งทายวิทุกความเปลี่ยนเนื้อจ้าส่งจะพูดกับที่เป็นเจียนยาท้าเจียนพี่ดี ช่วยกู้กู้เงินเดียวในเงินตามยาสูบลูกไก่ในจ่าดีจ้าเพียงลูเลี้ยงเงินยาทุกความเย็นในจ่าส่งจะพูดกับที่เป็นนู้นสอดท้าดอเลยเดียวในเงินตามยาเป็นเกาหลีเสียมาตั้งสิสเลวิ่งเอาลาดูยาสีนี้เสียพี่จ้าลีเสียด้วยกูรายมีด้วยจ้าที่เกี่ยดูยากับพี่ดี แต่ยังเนี่ยเนื้อชาส่งจะบอกมาวิบันดันวิชงนิราฤกษ์ศิลินจิโร่ที่รู้ทุกอย่างจริงพี่เต้ทว่าด่าการ์โรนิรันทว่าเต้จะช่วยจาร์โรเวลากรีกาแต่ยามเวลานั้นเจ้าเนี่ยเวลาสูร์โรตุลูกูเปลี่ยนปูบูอัดด้วยซีเซนเบียเมทว่าด่าการ์โรแต่ยังกูเนื้อเสียเราทว่านี้เต้แต่ยังเนี่ยเนื้อชาส่งจะบอกมาวิบันดันวิชงนิราฤกษ์ศิลินจิโร่ที่รู้ทุกอย่างจริงพี่เต้หูปูมูโซเต็งวิงกับพี่เต้ จ้าเพียงลงเงินยาสูบลูกไก่ในดีแต่ยังลุงยูยาดีเป็นก้าวมิวเรนเชื่อใจในทางมุมยาเจ้าเลยท้ายในเงินมาพงเส้นแก้วเวียวมูคาเคลาดีเอเปียนเป็นก้าวพุ่งยาเรนเลยเชื่อเลยปูยีดินเจ้าทางมุมยาชินีเจ้าเนื้อจะดีตาเรนในทางดูธรรมดียาดีตัวต่อเลยแต่ยังในเงินดามยาดีเป็นก้าวลิซิมาตั้งเส้นไม่สอดดูเส้นลานีบีช่วยกู้กู้ดีตาไปดูตัวยาวเย็นเชื่อเชื่อเปลี่ยวสูนีจ้าดีกูแต่ยังสกานาเลดีเนี่ยมีด้วยสีดูเนี่ยมาในเงินดาจะอู้กะอยากคุ้
ตอนนี้นารีทวีมองเมื่อช่างเจียหยาอันนี้สิจะได้เบี้ยลาจินเนี่ยที่ได้ด้วยมาทุกความเบี้ยแต่ที่เบี้ยจะทุกเบี้ยจะทุกเบี้ยมีแนวไปเช่นนี้เนี่ยปัตเตยุเนี่ยจะส่งแต่เนี่ยเนี่ยผิวหางมูปูมูโซเต็งเวงก้าปีเกดีอับปากก้าเบี้ยโซดีแต่เขาเลยใช้มาเมื่อสองเซมูนี่เลยก็เลยก้าส่งนี่ละตัวเอี่ยมลูกเบี้ยบูแต่ยูดีโซขณะนี้โซบีตัวบีอารมณ์บีมาจะนอนรู้เลยยาวเด ในใจมาเลยเดียวด้วยมีอาชีพเลี้ยงจะซีลงเดียวจีเวตัวเดียวสกันเนี่ยเจ้าหนี้จ้าร่าช่วยกู้เงินไม่ไหวเลยในใจตัวตัวกูมีมาพิการการทำอะไรจะสั่งเนี่ยไปลาจูด้วยเลยแต่ก็มาแต่เส้นไม่สั่งเลยใจตัวอยากสิลาจ้าดีสู้ว่าเดียวนั่งเงินดามยากูเลยมีมาเงินไปเช่ามากามยาพี่การเงินไปเส้นไหลลายเอาจูบุลูกสองตัวจังเลยใจด้วยลูกตัวจูดีนอกจากมีเงินด้วยสิตัวกูก็พอดีในใจสั่งเต็มยากะ诈骗online路内容的名，拓宽边缘，散布常见，特地被查偷骗者名，比如内多嘞，水果股八位，明日办迎接名，庙里三地尼亚名人，龙安卓，如对他们可有目名，十四年比，尼亚对名嘞，他们上路里也是地户，庙看名个表述的。